धन्यवाद जे नक लकडाउनर पिसन इतु प्रथम प्रोग्राम बहुत दिन बहिलु जे नक लकडाउनर कारणे मे हिल्टी गल बहुत दिन बहिलु मनसत प्रोग्राम करना छिले आमी जे नक एटा ভাল হৈছে আখা গুৰ আৰু তিতেবা যাতে এনেকা বেমাৰ আমাৰ মাজত নাহে বেলেগ বেলেগ বেমাৰ হওক কেনে এনেকা বেমাৰ নহওক জালা কালা পালো আৰু যেন মোৰ লগত আছে আমাৰ ভূত খাপলাঙত চাইছিলে ভূতটো চাইছিলে নাই বাৰু এবাৰ তেখেতক মাতি দিম দে খুব ভাল লাগিব সকলোৱে এবাৰ হাতৰ চাপৰি আমাৰ ভূত আহিছে আ বাবা ফাইন কৰিবি আচ্ছা মিউজিক হ'ব নেকি অলপমান মিউজিক এনে বিহু গান এটা বজালে হ'লে साउंड सिस्टम म्यूजिक बहुत फले घूमे ना पाए जगह तो बेलेग अनकमन जगह जे नतुन एन सीरियल आमार खूब धुनिया श्रीनी चम्पा बुलबुल परिचालन दायित्व अपना सब खूब भल पा और जीत बहुत दिन बहिल नतुन नतुन दिवर कारण चेस्टा कर एकम्र आपल सदा आदरी लग आम मरम कर दे बाबा ए आमार मनसत लाम्बू खूब धुनिया अच्छा बाबा नमस्कार नमस्कार बाबा उल्टा हाथ बिल्कुल छुटी छुटी से कौन फे निजे गम नपाय अच्छा बाबा माल से उठा लगे सपर मानु बहुत दिगदार अच्छा बाबा इमान जे धुनिया बुडी आरोबार मारछु बा की खा मने सा बाबा विटामिन हा एल पी जी माने बुझी बनाय पन एल माने लोकल एल माने लोकल पी माने प्योर पी माने प्योर जी माने गेला लोकल प्योर गेला असल माल तो खार की खा बाबा ভিটামিন আ শিখন ফাইট আরো বিড়ি ফাইট আরো সাধা এ রাম এটা বিয়া বুসু পানি দি এখানে বুড়িটি ধুনিয়া আছে আচ্ছা বাবা কি আরো এনেকা বুড়িটি কেন কা হল তোমার এনেকা ধুনে স্বাস্থ্য যে মানে স্লিম ফিগার সেপটা যে হল সেপটা যে হল কি বাবা মানে মই জন্ম পর অবস্থা জন্ম পাওয়াই নাই পাওয়াই নাই তার পিছন মাই বলে মোক মেডিকেলত ব্যাটারি রিকশাত লৈ দিছিল বিতারি লিখছত নিছিল জন্ম বাপ অবস্থা অবস্থা তার পিছত ঠেকা সাথে মই রাস্তা থাকি গেল মই মেডিকেল পালে গমনে পালে মাইরে রাস্তা মেডিকেল যাই পালে তো রাস্তা থাকি গেল গমনে পালা পালা তার পিছত তার পিছত মই জাহাজ উপরে দি তিন এখান ফকলেন গাড়ি পার হই গেছি ফকলেন গাড়ি জাহাজ উপরে পার হই গেছি সবটা হল দিয়ে গেছি এখানে বুড়িটো বুড়িয়া হই আছে আচ্ছা বাবা কি আরে কি কি করা বাবা তো হ্যাঁ কি কি করাইছে কথা মানে বিলিক ন করব মোর দেহাত বহুত ওজন বাড়াই দিছো মানে আচ্ছা বাবা কিমান মান আছে দেহাত মাংস তোমার টোটাল হ্যাঁ তিন পাল্লা আছে তিন পাল্লা ও তিন পাল্লা নাই নাকি বাবা কি লং পেন আর জটা আছে যে হ্যাঁ খুলে দিম নি মানে তো ঠিক আছে মানে বেশ বাবা আচ্ছা বাবা কি তিন পাল্লা আছে ঠিকে হ্যাঁ মাঝেতে গোটা হে গিস কিয়ার কারণে আমার গাওয়ার বটা বরগুন দিছি এনে মই ওজন বেশি থাকা মানু বটা হেমো গাছর উপর লাগি ডাঙি লগি তার পিছত গছর খুন্ড লাগি আধা মাংস হরি বসছি ইটা কিমান আছে হাড়ি সাটি বাদ দি আর এক কিলো বাসি আছে ভালকে থাক বাবা তে পিছত লগ পাম দে হ্যাঁ পিছত লগ পাম হব যা এখন কি কি এখন এখন কি এখন হাড় দিনে সিধা কর বাবা ভাল নালকে না হয় সিধা কর বাবা এখন হাতে কি बहुत सर लुंगिया घर गमे पाए जे नको विहुत लग पा तक आशा रखी सकते भले भले थको और आम चमु प्रोग्राम आम इमें सामरणी मारिश थैंक यू धन्यवाद